一把，一把竹仔。二擺，做得再過講一擺無？三半，這半隻雞仔送你。四班，這間學校正五隻班。五車，東西恁多，怕愛兩車正載得忒。六尺，一支尺，大約5尺長。七千，9000粄。八串，一串玉蘭花。九床，一床菜頭粄。10隊，第六小隊。11頂，三頂安全帽。12垤，兩垤豆腐。13點鐘，昨晡日正睡5點鐘定定。14回，上一回有講過，仰又毋記得。15戶，這山肚正兩戶人家定定。16分鐘，還賰著2分鐘，你較遽兜仔好無？17封，這封信仔係韓國寄來个。